ఎప్పుడైనా మన విజయవాడలో దొరుకుతున్న ఈ మాడుగుల హల్వాని ట్రై చేశారా? ట్రై చేయకపోతే ఎక్కడ దొరుకుతుందో ఏంటో చెప్తాను, వీడియో ఫుల్ వరకు చూడండి. హల్వాలోనే బాగా ఫేమస్ అయిన మాడుగుల హల్వా కోసం మనం ఎక్కడికి వెళ్లాల్సిన అవసరమే లేదు. ఇప్పుడు మన విజయవాడలో కూడా శ్రీ మేఘనా ఫుడ్ అండ్ బెవరేజ్ పావని ఫ్రూట్స్ మాడుగుల హల్వాని అయితే ఇంట్రడ్యూస్ చేశారు. ఇంకా ఈ మాడుగుల హల్వాని కనుక మీరు ఒక్కసారి ట్రై చేస్తే మళ్ళీ వచ్చి తింటారు, అది మాత్రం పక్కా బాబాయ్. ఎందుకంటే టేస్ట్ చించి పడేస్తుంది. ఇంకా ఈ మాడుగుల హల్వాలో కూడా 3 ఫ్లేవర్స్ అయితే ఉంటాయి, హనీ, బెల్లం అలాగే షుగర్. ఈ 3 ఫ్లేవర్స్ కూడా ఉంటాయి. ఎలాంటి వాళ్ళన్నా నిర్మోహమాటం లేకుండా ట్రై చేయొచ్చు, చాలా అంటే చాలా బాగుంటుంది. ఇంకా ఈ మాడుగుల హల్వాని చాలా అథెంటిక్ వేలో అయితే ప్రిపేర్ చేస్తారు. ఇంకా దీంట్లో వాడే ఇంగ్రీడియంట్స్ వచ్చేలేపు గీ, ఆల్మండ్, బెల్లం, వీట్ మిల్క్, నట్స్ తో అయితే ప్రిపేర్ చేస్తారు. ఇంకా మనకి ఇది 3 ప్యాకింగ్స్ అయితే అవైలబుల్ ఉంది. పావు కేజీ, హాఫ్ కేజీ, కేజీ ప్యాకింగ్స్ అయితే అవైలబుల్ ఉంది. ఇంకా అదే కాకుండా మీకు బల్క్ గా కావాలన్నా వీళ్ళు మన విజయవాడలో ఎక్కడున్నా సరే బల్క్ గా కూడా ప్రొవైడ్ చేస్తారు. ఈ హల్వాని మనం టేస్ట్ చేసి కూడా మనకి నచ్చిన క్వాంటిటీ, నచ్చిన ఫ్లేవర్ అయితే తీసుకోవచ్చు. ఇంకా దీని లొకేషన్ వచ్చేలేపు మనకి మన విజయవాడ పడమట పంటకాల రోడ్ లో ఉన్న విశాల్ మార్ట్ ఆపోజిట్ లో ఉంటుంది పావని ఫ్రూట్స్ మాడుగుల హల్వా అని.